ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ހިތްހަމަޖެހުމާ އުފާވެރިކަމުގެ ވާހަކަ ދައްކާލަން އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ. އާދެ، ހިތްހަމަޖެހުމާ އުފާވެރިކަމުގެ ވާހަކަ، ހިނިތުންވެގެން ތިބޭ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު އަބަދުވެސް ހަނދާންކޮށްލަދެނީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ހުރި ވަރަށް ގިނަ ގޮންޖެހުންތަކެކޭ. ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއްގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރު ހިތްހަމަޖެހިލައިގެން އުޅެން އެބަ މަސައްކަތް ކޮށްލަން ޖެހޭ. ސަބަބަކީ އަޅުގަނޑުމެން ހިތްހަމަޖެހިގެން ނެތްކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ އެއްދުވަހަށްވުރެ އަނެއް ދުވަސް ވަރުދެރަވެ، އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަންތައްތައް ނުކުރެވި، އަބަދު މާޔޫސްވެފަ، އަޅުގަނޑަކީ ބަލި މީހެކޭ، އެންޒައިޓީ، ޑިޕްރެޝަން ނުވަތަ އޯވަ ތިންކިން ހުންނަ މީހެކޭ މިގޮތަށް ބުނެފަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މި ލަގަނުން ދޫކޮށްލާފަ އަޅުގަނޑުމެންނަށް އެބަ އުޅެވޭ. މި ސަބަބަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މި މަސައްކަތް ކުރަން ޖެހެނީ ދިރިއުޅުމުގަ މި ދިމާވާ ގޮންޖެހުންތަކާ ކުރިމަތިލައިގެން އަޅުގަނޑުމެން ހިތްހަމަޖެހިގެން އުފާވެރިކޮށް ހިނިތުންވެގެން ތިބޭ ބަޔަކަށް ވުމަށްޓަކާ. އަދި ހިނިތުންވުމަކީ އަޅުގަނޑުމެން ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ މިވަނީ ޞަދަޤާތެއްގެ ގޮތުގަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ހިނިތުންވުމުގެ ސަބަބުން، މާނަ، މި ރިސާޗްތަކުން ދައްކާ ގޮތުގަ އަޅުގަނޑުމެން އަމިއްލައަށް ހިނިތުންވެލީމަ އަޅުގަނޑުމެންނަށް އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ފައިދާތަކެއް އެބަ ކުރޭ. މީހާގެ މޫޑް ރެގިއުލޭޓް ވެގެން އެބަ ހުރޭ، އެބަ ދޭ. އަދި މީހާ ހިތްހަމަޖެހިގެން އެ ހުރެވޭކަން އެބަ އިހުސާސް ކުރެވޭ. މިކަހަލަ ވަރަށް ބައިވަރު އަނެއް ރިސާޗްތަކުން އެބަ ދައްކާ ހިނިތުންވެގެން ހުރުމުގެ ސަބަބުން އޭގެ ފައިދާތައް އަމިއްލަ މީހާއަށް ކުރާކަން. އަނެއްކޮޅުން ބަލާފި ކަމުގަ ވާނަމަ، އެހެން މީހަކަށް ހިނިތުންވެލީމަ އަދި ކިތަންމެ ބޮޑު ގޮންޖެހުމެއްގެ ތެރޭގަ ހުރި މީހަކަށް ވެސް އެ މީހާޔަށް ހިނިތުންވެލާފަ އަޅުގަނޑުމެން މުހާތަބު ކޮށްލީމަ، ބަލާލީމަ، ހަމައެކަނި ހިނިތުންވެލީމަ އެ މީހާއަށް ވެސް އެބަ ހިތްހަމަޖެހުން ލިބިގެންދޭ. މި ރިސާޗްތަކުން ދައްކާ ދެއްކުންތައް. އެހެންވީމަ އަޅުގަނޑުމެން މިކަން މި ހިނިތުންވެގެން ތިބުމަށްޓަކާ މި ކުރާ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑު މިދިޔަ އެއް އަހަރެއްހާ ދުވަސް ވަންދެން ހަމަ މި ކުރި ކަމަކީ، މި ފޭސްބުކަށް ޗެލެންޖެސްތަކެއް ކްރިއޭޓް މި ކުރަނީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ކިޔުމާ، އިސްތިޣްފާރު ކުރުމާ، އެކި އެކި ދުޢާތައް ކިޔުމާ، މިގޮތަށް ކޮންމެ 66 ދުވަހުގެ ޗެލެންޖެސްތައް އަޅުގަނޑު މި ކްރިއޭޓް ކުރަމުން ދިޔައީ. އެހެންނަމަވެސް މިފަހަރު ހިތަށް އެރީ، މިފަހަރު ތަފާތު ތަންކޮޅެއް ބޮޑު ޗެލެންޖެކޭ މި ކްރިއޭޓް ކޮށްލާނީ. ތަފާތު ބޮޑު ޗެލެންޖެއްގެ ގޮތުގަ މި ނަގާލީ ބަޤަރާ ސޫރަ. އަދި ބަޤަރާ ސޫރަތަކީ އެ ސޫރަތުގަ މި 286 އާޔަތް އެބަ ހިމެނޭ، ގާތްގަނޑަކަށް ދެ ފޮތާ ބައި. އެހެންވީމަ، ވަގުތަށް ބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ވަގުތުގަ ގާތްގަނޑަކަށް ދުވާލެއްގެ މައްޗަށް ދޮޅުގަޑިއެއްހާއިރު މިކަމަށް ހޭދަކުރަން އެބަ ޖެހޭ. ފުރަތަމަ ކަމަކަށް އެ ވަގުތަށް ވިސްނާލާފި ކަމުގަ ވާނަމަ، އެއީ އެންމެ އަވަހަށް ކިޔަވާލެވޭ، މީހުން އެބަ ބުނޭ ދޮޅުގަޑިއިރުން ކިޔަވާލެވޭ. އެއީ ފުރަތަމަ ވިސްނާލަން މި ތަންކޮޅެއް. އަޅުގަނޑުމެން އެހާވަރު ވަގުތެއް މިކަމަށްޓަކާ ހޭދަކޮށްލަން ޖެހޭ ކަމެއް ބޮޑު ކަމެއްގެ ގޮތުގަ މި ކޮށްލަނީ. ދެން އަޅުގަނޑުމެން ބަޤަރާ ސޫރަ މިވަގުތު ކިޔަވަން މުހިއްމުވީ ކީއްވެގެންތޯ؟ މިހާރު ހަމަ އަޅުގަނޑުގެ އަބަދުވެސް އަޅުގަނޑު މި ތިބޭފުޅުންނާ މި ކޮންމެ ކަހަލަ ޓޫލެއް ދަސްކޮށްދިން ކަމުގަ ވިޔަސް އަދި ކޮންމެ ވާހަކައެއް ދަސްކޮށްދިން ކަމުގަ ވިޔަސް އަޅުގަނޑު އަބަދުވެސް ޕްރެކްޓިކަލީ އަޅުގަނޑު އެކަމެއް ކުރީމަ، އޭގެން އަޅުގަނޑަށް ފައިދާތަކެއް ފެނުނީމަ، އަޅުގަނޑަށް އެ ފެނުނު ފައިދާތަކެއްގެ ވާހަކަ. މިސާލަކަށް އަޅުގަނޑުގެ މި ފޮތް ދުޢާ ކުރަމުން ހިނިތުންވެލަމާ، މި ފޮތުގަވެސް ހަމަ އަޅުގަނޑު މި ކިޔާދީފަ ވާނީ، އަޅުގަނޑުގެ ދިރިއުޅުމުގަ ދިމާވި ގޮންޖެހުންތަކުގެ ތެރޭގަ އެ ދިމާވި ކޮންމެ ވަގުތެއްގަވެސް އަޅުގަނޑު މި ދުޢާ ބޭނުން ކުރީމޭ. އަޅުގަނޑު މި ދުޢާ ބޭނުން ކުރީމަ އަޅުގަނޑުގެ ދިރިއުޅުމަށް މި ބަދަލު ގެނެވުނޭ. އެގޮތަށް މިފަހަރު މި ކިޔާދޭ ބަޤަރާ ސޫރަތަކީ ވެސް ހަމަ އެކަހަލަ ބަދަލުތަކެއް އަޅުގަނޑުގެ ދިރިއުޅުމަށް އެ ގެނެވުނު މި ސޫރަތެއްގެ ގޮތުގަ މި ފާހަގަ ކުރެވިގެން ދިޔަ. އާދެ، އަޅުގަނޑު ހަމަ މި ދެން އަނެއްކާވެސް ހަމަ ފާހަގަކޮށްލާނަން އަޅުގަނޑު މި އެންމެ ދުވަހަކު ދެ ދުވަހަކު ކިޔާފައެއް ނޫން. އަޅުގަނޑު މި މިސާލަކަށް ދުޢާއެއް ނަމަވެސް އަދި މި ސޫރަތެއް ނަމަވެސް އަޅުގަނޑު ޓެސްޓު ކުރަނީ. އޭގެ ބަދަލުގަ ހަމަ 3 މަސް ދުވަސް ވަންދެން އަޅުގަނޑު އެ ކުރާ ކަމެއް ކޮށްފަ އޭގެން ދިރިއުޅުމަށް ބަދަލުތަކެއް އަންނަތޯ މި ބަލަނީ. އެގޮތަށް ބަލާފަ 3 މަސް ދުވަހަކު އެކަމެއް ކޮށްފަ އޭގެ ފަހުން މި ޗެލެންޖެއްގެ ގޮތުގަ މި ކްރިއޭޓް ކޮށްފަ އިންނާނީ އަބަދުވެސް. އަދި މިސާލަކަށް އަޅުގަނޑު ކިޔަވަދޭ ދަރިވަރަކަށް އެއްޗެއް ބުނެދިން ކަމުގަ ވެސް އިންނާނީ ޕާސަނަލީ އެއްޗެއް ބޭނުން ކޮށްފަ ދެން އެއްޗެއް ކިޔާދީފަ އިންނާނީ. އަޅުގަނޑު މިދިޔަ ގާތްގަނޑަކަށް 3 މަސް ދުވަސް ވަންދެން އަޅުގަނޑު މި ކުރި ކަމަކީ، 3 މަހަށް ވުރެސް ތަންކޮޅެއް ގިނަވެދާނެ ކަންނޭނގެ. އަޅުގަނޑު މި ކުރި ކަމަކީ، އަޅުގަނޑު ހަމަ ބަޤަރާ ސޫރަ ތަކުރާރުކޮށް ކިޔެވުމުގަ މި ވަގުތު ހޭދަކުރި. އޭގެ ސަބަބުން ހަމަ ނޭނގޭ ކަހަލަ ވަރަށް ބޮޑެތި ބޮޑެތި ބަދަލުތަކެއް ދިރިއުޅުމަށް އައިސްކަން ފާހަގަ ކުރެވޭ. އެހެންކަމުން އަޅުގަނޑު ހިތަށް އެރީ މިފަހަރު އަޅުގަނޑުގެ މި ޗެލެންޖް ކްރިއޭޓް ކޮށްލާއިރު، މި އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ވެސް މި ބަޤަރާ ސޫރަތެއް ދެން ހަމަ މި ވަގުތު ހޭދަ ކުރަން ޖެހޭ ކަމަކަށް ވެފަ. ގިނަ މީހުން މިކަމުގެ ތެރޭގަ މި އާދަކާދައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މިކަން އަށަގަނެވުމަށް އަޅުގަނޑު ބޭނުންވާތީ އަޅުގަނޑު މިފަހަރު މި ހުށަހަޅާލާފަ އިންނާނީ ތަންކޮޅެއް ބޮޑު ފައިސާގެ އިނާމެއް. އެއީ މި ކޮންމެ ދުވަހަކު މުޅި ސޫރައިން އެއްކޮށް ކިޔަވާލާ އަދި މި ކިޔަވާލާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތެއް މި ދަނީ، ގުރުއަތަށް ގޮސްގެން އެ ގުރުއަތުން އެއްވަނައަށް ދާ ފަރާތަކަށް 5000 ރުފިޔާގެ އިނާމު. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އެ ވަގުތުތަކެއް ހޭދަކޮށްގެން އަޅުގަނޑުމެންނަށް މި އެއްޗެއް ވެސް ލިބިދާނެ ކަމެއް. ދެން އޭގެ އިތުރަށް މިސާލަކަށް ކޮންމެ ދުވަހަކު ކިޔާ ނުލެވޭ ފަރާތްތަކުގެ ތެރެއިން ދުވާލަކު މި ސޫރަތް ތިން ބަޔަށް ބަހާލަން، ތިން ބަޔަށް ބަހާލާފަ މި ތިން ބަޔަކޮށްފަ އެއްބައި ކޮންމެ ދުވަހަކު ކިޔާ ކަމުގަ ވާނަމަ، އެގޮތަށް ހަމަ 60 ދުވަސް ހޭދަކޮށްފި ކަމުގަ ވާނަމަ، އެ ފަރާތަކަށް މި ދުޢާ ޕްރޮގްރާމްގެ 11 ވަނަ ބެޗުގަ ހިލޭ ބައިވެރިވުމުގެ ފުރުސަތު ވެސް ލިބިގެން ދާނެ. އެހެންވީމަ ތިބޭފުޅުން ހަމަ ޗެލެންޖެއްގެ ގޮތުގަ ނަގާލުމަށް ވަރަށް ރަނގަޅު ޗެލެންޖެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަ ކުރާނެ. ދެން ހިނގާ ބަލާލަމާ މި ބަޤަރާ ސޫރައިން އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް މިހާ ބޮޑު ފައިދާއެއް ކުރާ ސޫރަތެއްގެ ގޮތުގަ މި ވެގެން ދަނީ ކީއްވެގެންތޯ؟ ކުޑަކޮށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކަކަށް އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ. މިހާރު މި ފުރަތަމަ ކަމަކަށް މިއޮތީ ބަޤަރާ ސޫރަތަކީ މި ޝައިޠާނާ ދުރަށް ފޮނުވާލެވޭ ސޫރަތެއްގެ ގޮތުގަ. އެގޮތުން މި ޞަޙީޙް މުސްލިމްގެ 780 ވަނަ މި ރިވާގަ މިއޮތީ އަނެއް ގެތައް މި މަހާނަތަކަކަށް ހަދާ ނުލާށޭ، ސަހަރާތަކަކަށް ހަދާ ނުލާށޭ، ޝައިޠާނާ، މާނަ ބަޤަރާ ސޫރަ ކިޔެވޭ ގެޔަކުން ޝައިޠާނާ ރައްކާވެގެން ދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ ބަޤަރާ ސޫރައެއް ނުކިޔަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ގެ އެ މަހާނަތަކަކާ އެއްފަދަވެގެން އެބަދޭ. އެހެން ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންގެ ގެ މި ސްޕިރިޗުއަލީ މި އެލައިވްކޮށް އަދި ރައްކާތެރިކޮށް ބެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް ބަޤަރާ ސޫރަ ކިޔެވުމުގެ މުހިއްމުކަން ވަރަށް އަނެއް ބޮޑު. ދެން ހަމަ އެގޮތަށް އެބައިނދޭ މިހާރު ހަސަދަވެރިވާ މީހުންގެ ހަސަދަޔާ އަދި ސިހުރު ހަދާ މީހުންގެ ސިހުރާ މިކަހަލަ ކަންތައްތަކުން ރައްކާތެރިވުމަށް ވެސް އަޅުގަނޑުމެން ބަޤަރާ ސޫރަ ކިޔެވުމުން އަނެއް މި ޞަޙީޙް މުސްލިމްގެ 804 ވަނަ ރިވާގައި މި އިންނަނީ ބަޤަރާ ސޫރަ ކިޔަވާ މީހަކު އޭތި ފަހަނަޅާ ނުދެވޭނެ ކަމަށް މި ސިހުރަށް، ކޮންމެ ދުވަހަކު ބަޤަރާ ސޫރަ ކިޔަވާ މީހަކަށް. އެހެން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މިކަހަލަ ކަމެއް ދިމާވެފައިން ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ ސިހުރު ނުވަތަ އެސްފިންނާ ނުވަތަ ހަސަދައިގެ ކަމެއް އަޅުގަނޑުމެންނަށް ދިމާވެގެން، އެ ކަމެއްގެ އުނދަގޫ ތަޙައްމަލް ކުރަމުންދާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މި ބަޤަރާ ސޫރަ ކޮންމެ ދުވަހަކުވެސް ކިޔިދާނެ. ދެން މި ބަޤަރާ ސޫރަތަކީ މި ފަހު ދެ އާޔަތަކީ މި ކޮންމެ ރެޔަކުވެސް އަޅުގަނޑުމެން އަޑެ މި އެމީހަކަށް ދެ އާޔަތް ކޮންމެ ރެޔަކުވެސް ކިޔާ މީހަކަށް އެމީހަކަށް އެ ފުދޭ، އެގޮތަށް މި އިންނަނީ ބުޚާރީ 5009 އަދި މުސްލިމް 807ގަ މި އިނދީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރައްކާތެރިކަމަށްޓަކާ އަނެއްކާވެސް އަޅުގަނޑުމެންގެ މި ޝައިޠާނާގެ ވަސްވާސްތަކުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ ވަރަށް މުހިއްމު. ދެން ހަމަ އެގޮތަށް ބަޤަރާ ސޫރަތުގެ މި އިންނަނީ އަނެއް އާޔަތުލް ކުރުސި، އެއީ އަނެއްކާވެސް އަޅުގަނޑުމެން ރައްކާތެރިކަމަށް މި ޓަކާ ކިޔާ އާޔަތެއް. އެހެން ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ރޭގަނޑު ކިޔާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ހެނދުނާ ހަމަޔަށް ރައްކާތެރިވެގެން ދާ ކަމަށް މިއޮތީ. އެހެންވީމަ އަނެއްކާވެސް ބަޤަރާ ސޫރަތުގެ ބައެއް މި. ދެން ހަމައެއާއެކު މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ އަނެއް އަނގަ މި ޞަޙީޙު މުސްލިމްގަ މިއޮތީ މި ބަޤަރާ ސޫރަތާ އާލް ޢިމްރާން ސޫރަ އެ ކިޔަވާ މީހަކު އޭނަގެ އެކަ މި އާޚިރަތް ދުވަހުގަ އޭނަގެ ބޯމަތީގަ މި ވިލާގަނޑެއްގެ ގޮތުގަ ހިޔާ ލިބިގެންވާ ވިލާގަނޑެއްގެ ގޮތުގަ އެބަ ވެޔޭ. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ މި ބަޤަރާ ސޫރަތާ އާލް ޢިމްރާން ސޫރަ މި ކިޔެވުމުގެ މުހިއްމުކަން ވަރަށް ބޮޑުވެގެން އެބަދޭ. ދެން އެހެން ބައިގަނޑު ގޮތެއްގަ ބަލާފި ކަމުގަ ވާނަމަ ކީރިތި ޤުރުއާނަކީ ޝިފާއެއް، ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެން ބޭނުންވާ ހުރިހާ މަޢުލޫމާތެއް ހިމެނޭ، ހުރިހާ ކަމަކަށް ބޭނުންވާ ހުރިހާ ކަމެއްގެ މެނުއަލް. އަޅުގަނޑުމެންނަށް ޢަރަބި ބަސް ނޭނގޭތީވެ އަޅުގަނޑުމެންނަށް ޤުރުއާނުގެ މަދު މިންވަރެއް މި އިނގިގެން ދަނީ. އެހެންނަމަވެސް އަޅުގަނޑު މިދިޔަ 3 އަހަރު މި ތަފްސީރު ކިޔެވުމަށްޓަކާ މި ކުރާ މަސައްކަތުގެ ތެރޭގަ ވަރަށް ގިނަ ޤުރުއާނުގެ އާޔަތްތަކުގެ މާނަޔާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކޮށް ދިރިއުޅުމުގެ ކަންތައްތަކާ ގުޅުވާލަން އެ މަސައްކަތް ކުރަމުން ދާތީ އެގޮތުން އުނގަނެމުން ދާ އެއްޗެއް އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާ ކުރަމުން މިގެންދަނީ. ދެން ޤުރުއާނަކީ އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ގެނެސްދޭނެ އެއްޗެއް. ޤުރުއާން ކިޔަވަމުން ދާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެ ހިތްހަމަޖެހުން ލިބިގެން ދާކަން ފާހަގަކުރެވޭ. މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރު، މި އަޅުގަނޑުމެންނަށް ބަޤަރާ ސޫރަތަކީ މި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ހަމަ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ބައެއްގެ ގޮތުގަ ހަދަން އެބަޖެހޭ. ހިތަށް އަރާފާނެ ކޮންމެ ދުވަހަކު ދުވާލު މި 24 ގަޑިއިރު ތެރޭގަ މި 60 ގަޑިއިރު ތިމަންނަޔަށް ބަޤަރާ ސޫރަ ކިޔަވަން އިންނާނެ ވަގުތު ނެތޭ. އަޅުގަނޑުވެސް ކުރިން އެހެން ހިތަށް އަރަނީ، އަޅުގަނޑު މިހެން ކަންތައްތައް ކޮށްލަން. އެހެންނަމަވެސް މި ބުނި ގޮތަށް މިދިޔަ މި 3-4 މަހެއްގެ ތެރޭގަ އަޅުގަނޑު ހަމަ އެ ވަގުތު ހޯދި. އަޅުގަނޑަށް މިކަމޭ އެންމެ މުހިއްމީ. ދެން ހުރި ކަންތައްތަކަށްވުރެ އަޅުގަނޑަށް ބަޤަރާ ސޫރަ މުހިއްމޭ. އެގޮތަށް ވިސްނާގެން ކުރަން ފެށީމަ އަލްޙަމްދުލިއްލާހް ހަމަ ވަރަށް ތަފާތު އެހެން ކަހަލަ ބަދަލުތަކެއް ދިރިއުޅުމުން މި ފާހަގަ ކުރެވިގެން ދިޔަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ތި ހުރިހާ ބޭފުޅުން ކޮންމެ ބޭފުޅަކުވެސް ޓެސްޓް ކޮށްލަވާ. ހިނގާ ޓެސްޓް ކޮށްލަން. 60 ދުވަހަކީ މި ރިސާޗްތަކުން ދައްކާ ގޮތުގަ މި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އާދަކާދައެއް އަށަގަންނަވަން ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ، މި 60 ދުވަހެއް ވަންދެން އެކަމެއް ކުރަން އެގޮތަށް އެބަ މި ރިސާޗްތަކުން ދައްކާ. އެހެންވީމަ، އެހެންވެގެން އަޅުގަނޑު މި ޗެލެންޖެސްތައް ކްރިއޭޓް ކުރާއިރު އަބަދުވެސް 60 ދުވަހަށް މި ޗެލެންޖްތައް މި ކްރިއޭޓް ކޮށްލަނީ. އެހެންވީމަ ހުރިހާ ބައިވެރިން ވެސް މި އިޤްރާ ސޫރަތުގެ މި ޗެލެންޖުގަ ބައިވެރިވެގެން އަނެއް ކުރިއަށް ގެންދާނީ. އަޅުގަނޑު މި ޑިސްކްރިޕްޝަންގަ ވާ ލިންކުން އަނެއް ޗެލެންޖުގަ ބައިވެރިވެވޭނެ. އިނގޭ؟ ފޮތްވެސް ގަނެލައްޗޭ. މި ފޮތް ރާދާ ބުކްޝޮޕުން ލިބިވަޑައިގަންނަވާނެ. ފޮތުގެ އަގަކީ 285 ރުފިޔާ.